저기 잠시만요. 네네 저는 우리 명장님하고 같이 봉사단체에 소속되어 있는 신선미라고 합니다. 오늘 명장님 요출식이 하신다래서 인천에서 아침에 내려왔고요. 여러분들도 이렇게 같이 한잔 해주셔서 너무 감사드리고요. 자 이제 2021년 시작하겠습니다. 신축년 첫 가마 요출식. 네, 우리 여주시의 3대 명장이신 박강천님께서 신축년의 첫 가마 요출식을 하는데 아마 여러분 평생에 한번 볼까 말까 한 아주 신기한 풍경입니다. 이런 거 처음 보시죠? 네. 저는 몇 년 전에 한번 그때도 와서 뵀습니다. 아마 신비롭고 참 신비롭고 평생에 남을 그런 오늘이 되실 거고요. 자, 오늘은 원래 요출식은 정말 간단하게 조촐하게 하시려고자 하셨었는데 며칠 전에 여러분 보셨나요? 6시 내 고향에 나오신 우리 명장님? 네, 참 그림도 이쁘게 참 잘 나왔죠, 두 분이. 그래서 거기에서 그냥 보시고서 지인분들이 여러 같은 사건들로 인해서 조촐하게 이런 자리를 마련했습니다. 또 이렇게 해야 되는 게 맞다고 저는 생각하고요. 얼마나 그 인고의 세월을 거쳐서 이렇게 빚어지고 만들어진 건데 오늘 이 시기 여러분 이게 도자기가 처음 빚어서 그 다음에 초벌 부위해서 그림을 그리고 유약을 바르고 다시 또 붓고 붓는 그 방법이 이틀 동안 붓는데요. 1250도에서 1300도가 된답니다. 이틀 동안 붓는 과정, 그 모든 과정을 뭐라고 그러더라? 요출. 아니 소성. 그 소성이라고 한대요. 저도 이거 오늘 처음 들어서 제가 좀 약간 미숙하지만 여러분들 좀 잘 봐주시고요. 소성이라고 하고요. 그 다음에 이틀 동안 그렇게 불을 지핀 거를 3일 동안에 식혀서 오늘 이 요출식을 한 겁니다. 네, 그러니까 우리 일단은 명재님한테 여기까지 이 큰 인고의 그 시간들을 지켜내셨으니까 큰 박수 한번 보내줄까요? 제가 하시기 전에 우리 그 명장님을 요 앞으로 모시겠습니다. 나와주시죠. 네. 우리 명장님 이렇게 여러분들 모셨는데요. 귀하신 말씀, 한 말씀 해주십시오. 네, 고맙습니다. 참 이 요출 행사를 보시기 위해 가지고 원군 각지에서 오신 진 여러분들께 진심으로 감사드립니다. 예, 저는 지난 월요일 날 요출을 해가지고 다음날 화요일 날 불이 끝나가지고 한 4일 정도 이제 시켜서 이번에 요출 행사를 했는데 원군 각지에서 오신 분들이 많이 요출 행사를 보시지 못한 분들이 있어가지고 이번에 요출 행사를 해가지고 여러분들께 좀 보여드리면 좋지 않을까 그래가지고 이 행사를 진행하게 되었습니다. 하여튼 오늘 요출 행사하는 걸 보시고 많은 감동을 이렇게 받아가지고 가셨으면 좋겠습니다. 감사합니다. 네, 명장님 말씀에 이어서 제가 오늘 이 귀한 자리에 귀한 오신 분들을 소개를 잠깐 드리고자 합니다. KBS 이남기 국장님 계신가요? 고맙습니다. 네, 이쪽에 오셔서 인사를 좀 소개 좀 해주세요. 이게 불편하게 하시면 네. 그럴까요? 이쪽으로 내려오셔도 되고요. 저도 오늘 처음 뵙는 분이라서 어느 분인지 알았으면 제가 진짜 멋질 거죠. 아닙니다. 네네네. 반갑습니다. 오늘 여러 가지 상황도 그런데 많이 와주셔서 고맙고 저도 도자기를 좀 보기는 봤습니다만 우리 박광천 명장님의 도자기를 보면은 도자기에 그렇게 그림을 잘 그리시는 도자기 그리고 그 그림이 살아있는 듯한 그런 그림은 저도 처음 본 것 같습니다. 그래서 오늘 저도 이 처음 보는 행사에 한번 오고 싶어서 저도 서울에서 왔는데 아마 여주에서는 제가 볼 때 어떤 도자기보다도 어떤 보물보다도 더 값비싼 게 우리 박광천 명장님이 아니신가 싶습니다. 우리 박광천 명장님의 건강과 좋은 작품에 많은 성원을 바라면서 간단하게 인사 마치겠습니다. 감사합니다. 고맙습니다. 좋은 말씀 감사드리고요. 우리 그 다음에 세종문화회관 김진호 이사장님. 예, 저쪽에 계시네. 이사장님 인사 한번 손 한번 흔들어 주세요. 네, 세종문화재단 김진호 이사장님이십니다, 여러분. 오늘 이 요출 행사에 네, 자리에서 감사드리죠. 네네. 교사기자 정지원 이사장님. 네네.
고맙습니다. 감사합니다. 네, 감사드립니다. 네네. 지금 사과국민 희망연맹 1주년 회장님 자리하셨고요. 감사합니다. 네, 장발 정수님입니다. 네, 우리 여주의회 의회 서강범 의원님 자리하셨습니다. 고맙습니다. 네네. 그리고 우리 순서원 여러분들 반갑습니다. 네, 고맙습니다. 네네. 네, 이것으로 요출식은 끝낼까요? 예, 예. 네네. 요출식은 이것으로 끝내고 이제 식을 이제 거행을 할까요? 네, 감사합니다. 지금까지 그런데 이제 이게 그 가마에 깔아가지고 가마 그 조절이 다 틀려고 이제 그때 내가 다시 담가가지고 요만큼 열고 조금 안 열고 공기를 더 너무 빨리 흘리요. 포항 4박 5일 일도 하면서 그냥 지인들도 만나고 이것 때문에 이러고 왔어. 이야 보이기 잘한다. 우와. 저 틈을 뚝뚝 발랐잖아요. 저 틈을 다 메워줘요. 그러면 열이 안에 불이 밖으로 막 번져나오는데 돌아가면서 안에서 휘들기 때문에 대신에 이제 저기 조금이라도 구멍이 있으면 그 불이 튀어나오죠. 그러니까 다 흙이 나가지는 거예요. 박 실장 어디 갔어? 네. 위원장님 등기로 이거 들어와야 돼. 아우 가마가 상대를 잡으러 가네. 이거는 어떻게 했냐면 손을 이렇게 여기 손으로만 아, 다 녹아내렸구나. 그만 보세요. 앞에서 보셨어요. 뭐가 나오는 더 들어가시면 안 돼요.
예쁘다. 진짜 예쁘다. 우측으로 가야 색깔 너무 예쁘다. 명품 하나. 이야. 너무 예뻐요, 너무 예뻐. 이거 보여주세요. 이건 내가 철을 이렇게 여기 이거 시간 돌리면 나오네. 그렇지. 색깔 너무 예쁘다. 진짜 예쁘다. 많이 안 보이나 봐. 그거는 좀 그렇지. 여기다. 야 이번에 도다이가 상상 외로 잘 녹았네. 아니 15%가 넘겠는데 이야, 너무 예쁘다. 색깔, 색깔. 오. 이거는 다니시게. 그러면 보통 도자기를 몇 장 정도 보는 거예요? 근데 이제 뭐 크기에 따라서 기물의 크기에 따라서 무덤만 되게 많이 아니고 한 점만 이거는 한 20점 그러면 목이 20. 본다라고 하면은 이 넣는 객실이 가운데 팀에 있는 거죠. 줄 때는 가운데 팀에 영장님 여기가? 예, 그러니까 가망을 줄 때는 좀 이쪽인 것 같고 도장이는 이제 가운데 팀에 있는 거예요. 여기도 줄 때는 거야. 여기서 왜 여기도 줄이죠? 이 구멍으로? 왜? 그거 쪽에 산불. 앞에 서가지고 그럼 그 산불은 도자기하고 직접적으로 불이 닿는 거네. 아, 정말 예쁘다. 그래서 저희가 흔적을 낸 거예요. 불이 담아뒀는데. 그러면 밑에 되는 거는 열만 산다리 되는 거라고. 밑에서는 예열, 엔진 예열, 척도까지 올려요. 그러니까 이 전체를 올리기 위해서 그게 필요한 거고 마지막에 팥불이 하이라이트네. 그 풀이 350도로 올려드리고 이게 되게 어려운 작업이야. 잘못하면 팥불 넣다가 그 장력 천지는 것 때문에 도자기가 사실은 것도 있겠네. 색깔 너무 잘 나왔다. 색깔. 이야, 진짜 예뻐요. 이야. 너무 예쁘다. 네. 포도가 알알이 살아있는 거. 이 장작가마가 다 작품이야. 이 장작가마가 이 작품하고 크기가 있어가지고 여기 포토존. 다 나왔나 보다. 들어가요. 점점 척추가 돼가지고. 얼마나 섬세해야 되는 거야, 이게. 붙이는 것은 분명한데 그림 그려서 나오는 게 저도 도자기 봐주면 그림을 도자기 잘 그리신 분 처음.